హలో, టుడే ఐ గాట్ డీసెంట్ పొటాటో oil. దీనికోసం నేను పెద్దగా ఏం కష్టపడలేదు. ఒక పొటాటో తీసుకొని పాట్లో మట్టి వేసి మిడ్ లెవెల్ పెట్టి సో చేశాను. తర్వాత రెగ్యులర్గా వాటర్ చేస్తూ ఉంటే 2.5 to 3 months తర్వాత ఆకులు ఎండిపోతాయి, ఆ కాండం కూడా డ్రై అయిపోతుంది. అప్పుడు మనం మట్టిలో ఇలా వెతికామనుకోండి, మనకి మ్యాథ్స్లో 1 to many రిలేషన్షిప్ చెప్తారు కదా, అలాగా మనం ఒక పొటాటో సో చేస్తే మనకి బోల్డ్ అండ్ పొటాటోస్ మట్టిలో తయారవుతాయి. చూడండి.